నమస్తే, నేను మీ ఏపీరావు. మీరు చూస్తున్నారు మీకు ఇష్టమైన ఛానల్, మీకు నచ్చిన ఛానల్ మీ రైతు బిడ్డ ఛానల్. ఈ వీడియోలో కనిపిస్తున్న ఎద్దులు ఏవైతున్నాయో సేల్ పర్పస్ కోసం ఈ వీడియో మనకు పంపించడం జరిగిందండి. ఈ వీడియో వచ్చేసి నరసింహ గారు ముంగమూరు గ్రామము, కావలి మండలం, నెల్లూరు డిస్టిక్ నుంచి మనకి ఈ వీడియో రావడం జరిగిందండి. ఈ వీడియోలో కనిపిస్తున్న ఎద్దులు ఏవైతున్నాయో ఇవి సేల్ పర్పస్ కోసం అన్నాయండి. ఇవి ఇసుక బళ్ళు బాగా లాగినాయని, బరువులు అయితే బాగా లాగుతాయని చెప్పి చెప్పడం జరిగింది. అంతేకాకుండా వ్యవసాయ పనులు కూడా బాగా తెలిసినవి అని చెప్పి వీళ్ళు చెప్తున్నారండి. వీటి సైజు వచ్చేసి 58 సైజు ఉన్నాయని చెప్పి వీళ్ళు మనకు చెప్పి ఉన్నారు. అలాగే ఒకటి 4 పళ్ళు, ఒకటి 6 పళ్ళు వేశాయని వీళ్ళు చెప్పారండి. అలాగే దీని కాస్ట్ కనుక మనం చూసుకున్నట్లయితే 1,35,000 రేటుగా ఉన్నాయని చెప్పి వీళ్ళు మనకు చెప్పడం జరిగింది. ఇది ఫైనల్ రేటు కాదు అని కూడా చెప్తున్నారండి. మీకు నచ్చినట్లయితే రేట్ అనేది మాట్లాడుకోవచ్చు అని చెప్పి వీళ్ళు చెప్పడం జరిగింది. ఇసుక బళ్ళు మాత్రం బాగా లాగుతాయని, బరువులు ఏవైతే ఉన్నాయో ఇవి బాగా లాగే ఎద్దులు అని చెప్పి వీళ్ళు మనకు చెప్తున్నారు. అంతేకాకుండా వ్యవసాయ పనులకు కూడా బాగా నేర్పామండి. సో మీకు కావాలంటే వచ్చి చూసుకోవచ్చు అని చెప్పి వీళ్ళు మనం చెప్తున్నారు. దీని ఫర్దర్ ఇన్ఫర్మేషన్ ఏం కావాలన్నా నరసింహ గారి నంబర్ నేను ప్రొవైడ్ చేస్తాను. ఆ నంబర్కి కాల్ చేసినట్లయితే ఈ ఎద్దులకు సంబంధించిన పూర్తి డీటెయిల్స్ అనేది వాళ్ళు చెప్పడం జరుగుతుంది. అయితే రేట్ అనేది మాత్రం ఫైనల్ రేట్ కాదు. ఇది మీకు నచ్చినట్లయితే రేట్ అనేది చూసి మాట్లాడుకుందామని చెప్పి వాళ్ళు చెప్పడం జరిగిందండి. ఓకేనండి. నమస్తే भाई, मैं आपका एपी राव. आप देख रहे हैं आपका मनपसंद का चैनल, आपका राइतु बिड्डा चैनल. ये वीडियो में देखा रहे ना, ये बुल फॉर सेल है. इसका हाइट 58 इंचेस है और ये काम अच्छी करने वाले हैं और ये एग्रीकल्चर काम भी अच्छी करते हैं. आप किसी का होना तो उसका नंबर मैं प्रोवाइड करूँगा, उसका कॉल के तो पूरा डिटेल्स आपको बताएगा. इसका कास्ट 1,35,000 है. सो किसी का होना तो उसका नंबर मैं प्रोवाइड करूँगा. और ये अच्छे जी काम करने वाला बोला है, या और ये एग्रीकल्चर काम भी अच्छे करेगा. किसी को होना तो उसका नंबर मैं प्रोवाइड करूँगा, उसका कॉल के तो पूरा डिटेल्स आपको बताएगा. సో దీని గురించి ఇంకా మీకు ఇన్ఫర్మేషన్ ఏం కావాలన్నా నరసింహ గారి నెంబర్ నేను ప్రొవైడ్ చేస్తానండి. ఆ నెంబర్కి కాల్ చేయండి. సో అంతేకాకుండా ఈరోజు కోసూరు సంత అనేది జరగటం లేదండి. పోయిన వారమే ఎవరిని లోపల రానికుండా బయట అమ్ముకున్నారు. ఈ వారం అసలు రావద్దని చెప్పి వాళ్ళు చెప్పడం జరిగిందండి. అందుకని ఈరోజు కోసూరు వీడియోలు అనేది ఉండవండి. అది ఒకసారి మీకు ఇన్ఫర్మేషన్ ఇద్దామని చెప్పి తెలియజేయడమైంది. సో ఈ వారం కూడా ఉండదు. సో నెక్స్ట్ వారం చూడాలి, మళ్ళీ నేను మీకు ముందుగానే ఇన్ఫర్మేషన్ అందిస్తాను. సో ఓకేనండి. మీకు దీని గురించి, ఈ వీడియో గురించి ఇన్ఫర్మేషన్ కావాలంటే ఆ నెంబర్ను ఇవ్వడం జరుగుతుంది. ఆ నెంబర్లకి నేను కాల్ చేసినట్లయితే ఫర్దర్ ఇన్ఫర్మేషన్ మీరు చూసుకోవచ్చు. అందుకని ఎద్దులు ఎవరైతే కొనడానికి వెళ్ళినప్పుడు మొత్తం వాటిని అన్నీ చూసుకోండి. ఎందుకంటే వాటి సుడులు చూసుకోవాలి, అలాగే వాటి నడకట్లాగా చూసుకుంది, చిలకల జార్నీయ, సో అన్ని డీటెయిల్స్ పూర్తిగా చూసుకున్న తర్వాత కొనుక్కోండి. ఓకేనండి. సో ఈ వీడియో కనుక మీకు లైక్ చేయండి, కామెంట్ చేయండి. ఇంతవరకు మన ఛానల్ని ఎవరైతే సబ్స్క్రైబ్ చేసుకోలేదో సో వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి మరిన్ని వీడియోలు మీ ముందుకు తీసుకొస్తుంది మీ రైతు బిడ్డ ఛానల్. సో ఈ వీడియో కింద సబ్స్క్రైబ్ బటన్ ఉంటుంది, అది నొక్కండి. దాని తర్వాత ఒక బెల్ బటన్ వచ్చిందండి. ఆ బెల్ బటన్ కూడా నొక్కినట్లయితే నేను చేసే ప్రతి వీడియో అనేది మీ మొబైల్కి రావడం జరుగుతుంది. ఓకేనండి. జై జవాన్, జై కిసాన్. అందరూ బాగుండాలి, ఆ అందరిలో నేను కూడా ఉండాలి.